쪽에 뭔가 많이 차 있거나 이렇게 지지직 나오잖아요. 깊은 수면을 하고 있다는 증거로 진짜 어떤 역대 방송도 이런 거 안 시켰는데 걔는 이거 저보다 필요한 게 걔라고 생각하거든요. 누가 거짓말 생겼어. 차라리 여기서 이렇게 카메라 있는데도 이렇게 해도 돼요? 친구 고마워 협조해주지. 이제 불 꺼도 돼요? 안녕하세요. 저는 보아스 이비인후과에서 임상병리사로 일하고 있는 세영입니다. 제가 코골이나 수면 무호흡 같은 수면 장애로 인해 고생하시는 분들을 위해서 특별한 콘텐츠를 진행하게 되었는데요. 우선은 대표 원장님께서 진료를 먼저 보신 후에 저희가 수면다원 검사를 진행을 하게 될 건데요. 환자분의 이제 수면 패턴을 정확히 알아본 후에 적당한 솔루션을 제공해 드릴 예정입니다. 오늘의 신청인은 과연 누구일지 기대 많이 해주세요. 수면 무호흡이요. 수면 무호흡이 아니었던 것 같은데. 코를 골아요. 코를 골사서요? 네. 저기 오늘 소리 때문에 네. 진료보러 오신 거예요? 예, 와이프가 밖에서 자라고 그래서 거실에 자고 있습니다. 알겠습니다. 이 신분증 한번 보여주시고요. 안녕하세요. 저는 중식이 밴드에서 중식이를 맡고 있는 정중식입니다. 최근에 초메가 히트를 친 환가람에 나는 반딧불의 원작자이고 그로 인해서 앉아서 돈을 벌게 된 이력을 갖고 있어요. 덕분에 저도 덩달아 바빠져서 지금 계속 주말마다 지방 행사를 다니고 있는데 제가 코골이 때문에 저희 와이프와 각방을 쓴 지 굉장히 오래됐어요. 마루에서 매트리스 펴고 자요. 그게 되게 슬퍼요. 이번 수면 검사로 인해서 세 사람으로 거듭나가고 싶어요. 제가 인터넷에 낱낱이 공개하고 댓글 계속 쫓아다니면서 달 테니 이번에 강력하게 수면 코골이 고쳐주시길 바라면서 확인하는 시간 갖도록 하겠습니다. 수면 무호흡. 탄지로 아버지가 수면 무호흡으로 들어가셨잖아요. 그래요? 하도 물의 호흡, 바람의 호흡 다 써가지고 김진님은 무슨 호흡 하세요? 저는 복식 호흡이에요. 코골이는 잘 몰라요. 제 강아지인데 선배인데 걔가 더 몰라요. 걔 고는 소리에 깬 적이 있어요. 근데 이런 질문은 왜 있는 거죠? 했는지 안 했는지. 예정. 음주를 얼마나 하시나요? 주 2회? 기분 좋으면 많이 마시고 잠의 손을 정말 좋아합니다. 제임손이라고 하는 술인데 가성비 짱이죠. 저는 소레눈 섞어 먹어요. 그 소레눈이 비타민 함량이 제일 높아요. 아, 그래요? 비타민 어거트보다 많이 들었어요. 소레눈. 앉아서 책을 볼 때 전혀 졸리지 않다, 조금 졸리다, 상당히 졸리다, 매우 졸리다. 보통 책은 누워서 보죠. 그럼 졸리죠. TV 볼 때 보통 누워서 보죠? 졸리죠? 극장에서 가만히 앉아있을 때 극장에서 가만히 앉아있을 때 졸려요? 못 졸죠. 그건 굉장한 것 같아요. 1시간 정도 버스나 택시 타고 앉았을 때 매우 졸리죠. 오후 휴식 시간이 편안히 누워있을 때. 오후 휴식 시간에 어떻게 편안히 누워있어? 사람이 회사에서 업무 보고 있었는데 휴식 시간도 없고 여기 무슨 탕비실 같은 데 침대 같은 것도 없고 소파도 없을 거 아니에요. 누워있을 수가 없죠. 앉아서 누군가 대화할 때 졸린지 앉아서 누군가 대화하고 있는데 안녕하세요. 이건 말도 안 되는 얘기예요. 코가 막히거나 그런 건 따로 없으시죠? 네. 어때? 코가 왼쪽으로 좀 휘어 있기는 한데 안쪽에 뭔가 많이 차 있거나 뭐 그런 거는 안 보이는 것 같고요. 한번 해보시고 이 해볼게요. 이 지금 여드름처럼 난 건 뭐였어요? 혀 밑에? 그거는 이제 혀에 있는 돌기예요. 정상적인 겁니다. 짜고 싶어요. 짜는 거는 아니고요. 일단은 혓바닥이 조금 두터우신 편인 것 같아요. 그거는 살이 찐 거라고 보면 돼요? 뭐 어떻게 생각하면은 그렇게 생각할 수도 있을 것 같아요. 코골이나 무호흡이 있다는 거는 코 안쪽에 있는 뼈가 많이 휘었다던가 비염이 심하신 분들은 여기서 많이 막히고 편도선이 많이 크시다던가 하신 분들은 여기서 많이 막히고 편도선이 크신 편은 아니에요. 오히려 혓바닥이 조금 좀 비대하신 편입니다. 그래서 이 인두 쪽에서 좀 잘 막힐 것 같아요. 그래서 일단 오늘 수면 검사를 하시게 되실 건데 수면 상태를 보기 위해서 뭐 뇌파라던가 이제 뭐 안구 운동, 호흡 상태 보기 위해서 이런 밴드 같은 것도 메고 검사를 하게 됩니다. 애기 사진인데 약간 사진 보면 약간 이런 식으로 불쌍해. 이걸 이따가 저한테 한다는 거잖아요. 그렇죠.
이게 원래 합의된 내용이 아닌데 무서운데요? 저 제목을 추가하려면 클릭하십시오. 제목을 안녕하세요. 보세요. 네, 오늘 저는 수면다운 검사를 진행해서 맡을 수면기사 안세영입니다. 네, 일단 먼저 안내 먼저 도와드릴게요. 네. 그래서 오늘 수면 검사 시 여기 1번에서 진행하실 거고요. 네. 여기 일회용 슬리퍼랑 구비되어 있고요. 잠옷으로 환복하시고 기다리시면 제가 안내 도와드리러 올게요. 슬리퍼가 이게 맞아요? 일회용 슬리퍼라서 이게 이거 어쩔 거예요 이거? 네, 이게 뭐야 이게? 저 슬리퍼 신고 왔는데. 아 그래요? 그럼 그걸로 그냥 네. 할게요. 감독님은 행이라고 얘기했는데 아닌 것 같아. 거짓말인 것 같아. 제 노래 제일 좋아하는 건 뭐예요? 반딧불 빼고. 없죠? 이봐 거짓말 생겼어. 나 지금 속아가지고 지금. 저희 먼저 검사 들어가기 전에 신전도 부착 먼저 할 거거든요. 네. 한번 일어나셔가지고 옷을 옆구리까지 한번 올려볼게요. 이렇게 할게요. 아 그렇게요? 네. 카메라인데도 이렇게 해도 돼요? 이렇게까지 얘기 안 해줬잖아요. 저희가 수면 다원 검사 진행하기 전에 이제 머리나 얼굴 그리고 손가락, 다리까지 이제 센서를 여러 개를 부착을 할 건데 수면 지금 몇 단계 돌입했는지 이런 것들을 보기 위해서 붙이는 전극이에요. 이름이 되게 무섭네요, 전극. 근데 뭐 전기가 통하거나 그런 건 아니고 센서를 통해서 뇌파를 보는 거라서 그리고 지금 바르는 풀은 이건 전극용 풀이거든요. 이걸 대머리는 못 고치나요? 대머리 붙일 수 있냐고요? 고칠 수 있냐고? 아 고칠 수 있냐고요? 네. 좀 힘들지 않을까요 근데? 이거 머리 바르면 탈모 현상이 일어나지 않나요? 뭐라고 해야 돼요? 이게 대학병원에서도 다 똑같은 제품을 사용하는 거라서 한국이면 어떻게 돼요? 뭐라고 해야 돼요? 되게 많은 이름을 알리셨는데 어떤 계기로 시작하게 되셨나요? 그냥 친구를 따라서 합주실 놀러 갔다가 그다음부터 가수가 됐어요. 되게 나는 반딧불이라는 노래로 되게 많은 이름을 알리셨는데 기분이 어떠셨어요? 돈 많이 들어온다 이랬죠 뭐. 어디다 쓰셨어요? 녹음실 차렸어요. 오, 처음에 들어오던 저작권료 대비해서 몇 배나 뛴 거예요? 평냉에 소주 한 잔 사면 내가 알려드릴게요. 사야 돼요 꼭. 사람이가 전화 왔어요. 형 나 이거 리메이크 해도 돼요? 그래? 되게 흔쾌히 허락해 주셨네요. 딱히 거절할 이유가 없었어요. 저희가 냈을 때 이미 대박이 났었어요. 게임 롤드컵? 거기서 그게 공식송이 되는 그 분위기가 있었어요. 그 노래를 불러가지고 밈이 돼서 또 대박이 나고 드라마 OST 완벽한 가족의 메인 수록곡이 되고 그 다음에 한가람이 낸 거예요. 이미 리메이크는 엄청 많이 됐고. 노래로만 유명해진 게 좋으세요? 아니, 저 유명해지는 것도 안 좋아했었는데 아 그래요? 제가 일반적으로 그렇게 좋은 사람은 아니거든요. 좀 대상화되어 있는 연예인 같은 그런 자질이 없어요. 제가 많이 욕하고 이 유명세에 대해서 반협박 같은 느낌도 많이 받고 신경이 계속 활성화되어 있는 느낌? 무대 위에 있을 때의 기분 상태가 내려와도 안 없어져요. 좋은 점은 이거예요. 밥 계산 누가 갑자기 해준 날도 있고 가다가 너무 위로받았습니다. 힘냈습니다. 이것저것 자기 갖고 있는 거 선물해주고. 이제 머리에 부착되어 있는 거는 이제 뇌파를 보기 위해서 머리에 부착을 했고요. 이쪽은 이제 눈 감고 뜨는 거에 따라서 이제 파형이 달라지는 거거든요. 눈 바깥쪽에도 붙인다고요? 눈 위아래. 기획안에 사진 다 있었는데 모자이크 처리해주면 안 돼요 이거? 이거는 산소 포화도 보는 센서인데 보통 주무시다가 이게 계속 이렇게 조여가지고 좀 저리실 수도 있거든요. 근데 이거 빼면은 숨 안 쉰다고 나와가지고 불편하셔도 빼시면 안 돼요. 그럼 달려오나요? 끼우러 제가 들어갈 거라서. 같이 여기 계세요? 네, 다 퇴근하네요? 이분들은 이제 퇴근하시고 나만 여기 놔두고 우리 와이프한테 날 뺏어놓고. 이번에 새로운 곡 발매하셨는데 어떤 곡을 내신 거예요? 멜로 영화의 조연들을 대한 노래는 나랑 가장 공감대가 형성되는 인물은 주인공이 아니라 조연 중에 한 명이거든요. 항상 멜로 영화의 조연들은 솔로. 왜 나는 왜 맨날 누구 딜러리만 서야 되지? 그런 내용. 이것도 찡찡대는 노래예요 그냥. 저희 노래는 항상 부정적인 가사에 밝은 멜로디, 밝은 가사에 부정적 멜로디. 이거 수면 무호흡증 보는 센서인데 여기서 뭐 바람이 나오거나 하지는 않고
그냥 코 숨 쉬는지 안 쉬는지만 보기 위한 거라서. 아 진짜 대박이다. 진짜 어떤 역대 방송국도 이런 걸 안 시켰는데 이걸 일단 저한테 한다는 거잖아요. 속상해. 아파서 그런 게 아니라 검사를 목적으로 하는 거니까 뭐 댓글 이상하게 달면은 진짜 슬플 것 같아요. 그냥 가요? CCTV가 있습니다. 아 차라리 여기서 이렇게 인터뷰하지. 어떻게 나올지가 되게 두려워요. 편집 실력은 믿는데 그런 문제가 아니라 얼굴이. 검사 자체가 이런 거니까 어차피 검색하면 다 이렇게 나오거든요. 네. 아예 이런 검사를 모르는 사람들이 보고 아 저 검사 저렇게 하는 거구나라고 알리는 것도 목적이고 인터뷰를 통해서 지루함을 타파해보고자. 이렇게 연결하면은 CCTV가 이렇게 딱 떠요. 이렇게 지직 나오잖아요. 이게 이제 코를 굴면은 이렇게 나올 거고요. 이거는 지금 호흡하고 계신 거. 부착은 다 잘 돼가지고 네. 그냥 편하게 주무시면 되고요. 강아지 한 마리 여기 넣어주면 안 돼요? 강아지요? 네. 되게 필요하다. 아니요 그게 아니라 그냥 장난친 거. 아 그래요? 죄송해요. 강아지 있으면 잘 좋겠어. 이제 불 꺼도 돼요? 잘 자요. 지금 얕은 수면에 들어간 N1 상태이고요. N2, N3 이렇게 여기까지. N3는 렘 전인 좀 깊은 수면의 단계예요. 지금 한번 뒤척이거나 잠에서 약간 깼을 이렇게 좀 일어나거든요. 턱 근육도 좀 일어나고 호흡도 이렇게 좀 떨어지고 그리고 다리 움직임도 보이고요. 지금 지속적인 코골이는 계속 되고 있고 쭉 얕은 수면을 하시다가 여기서부터 슬슬 렘 수면이 보여요. 이렇게 꼭지점이 좀 맞닿으려고 말랑 하는 부분이 보이고요. 그리고 깊은 수면을 하고 있다는 증거로 여기 보시면 이렇게 꼬인 형태가 보이거든요. 이게 렘 수면의 가장 큰 특징입니다. 그리고 지속적인 큰 코골이가 관찰되고 있습니다. 오늘 검사 수고하셨어요. 잘 자요 이제. 네, 조심히 가세요. 네. 이틀 만에 다시 만나게 됐습니다. 네 안녕하세요. 그날 좀 낯선 환경에서 주무셨는데 잠은 어떻게 잘 주무셨나요? 아주 잘 잤어요. 맨 처음에 엄청 불편해서 이제 이거 잠 못 잘 것 같다 생각했는데 처음 들었어요. 이건 말도 안 되는 순식간에 지나갔어요. 그 줄이 막 꼬여 있었어요. 제가 많이 뒤척였나 봐요. 그래서 저는 비몽사몽인데 이게 뜯어주시면서 제가 잠결에 꼬인 게 제 인생 같네요. 그렇게 얘기하니까 자기도 많이 꼬였다고 얘기하시더라고요. 그래서 사람 인생이 거기서 거기죠 뭐. 다들 꼬여 살죠. 이제 검사 결과 들으러 원장님 뵈러 가보겠습니다. 안녕하세요. 네. 오늘 힘들지 않으셨어요? 아 그냥 훅 잤어요. 푹 잠으셨어요? 네 너무 잘 잤어요. 근데 생각보다 불면증 있다고 하셨는데 네. 그 잠을 일찍 잘 주무신 것 같아요. 네. 14분 정도 후에 그냥 바로 잠이 드신 것 같습니다. 와 14분 만에 네, 잤어요. 13분 만에 주무셨어요. 그렇게 막 오랫동안 걸리시면. 그래서 이 저호흡, 무호흡 수치를 합쳐가지고 시간당 얼마가 나오냐 그거를 가지고 우리가 수면 무호흡이 있다 없다 이런 것들을 보통 얘기를 하거든요. 5부터 15를 경증, 15부터 중증도 중증 이렇게 많이 나타냅니다. 그래서 10 이상부터 어느 정도 치료가 필요하다 이렇게 얘기를 많이 하고 환자분 같은 경우는 시간당 한 14.9회 정도가 나와서 거의 한 15회 육박하죠. 중증도 정도에 해당이 되겠다. 좀 고쳐야 된다는 거네요? 그렇죠. 제가 또 설명을 해드릴 건데 이 수치가 다는 아니고 다른 수치들도 좀 봐야 되는 거긴 하거든요. 우리가 렘 수면이라고 하는 게 있고 아니면은 그냥 N1, N2, N3 이런 수면이 있다고 말씀드렸잖아요. 이 렘 수면에서는 보통 무호흡이나 저호흡 같은 게 좀 심해지는 경우 심혈관 질환이라던가 이런 것들이 더 연관이 있을 수 있기는 하거든요. 환자분 같은 경우는 렘 수면에서 더 많이 나왔어요. 잠에 해당되는 게 N1, N2, N3, N3죠. 그리고 꿈 꾸는 단계에 있는 게 렘수면인데 렘수면에서 무호흡이나 저호흡이 많이 나타났다. 더 많이 나타났다. 자는 자세는 똑바로 누우셔서 주무신 게 한 67%가 됐고 똑바로 누웠을 때 무호흡이 조금 더 심하게 나타났습니다. 아, 네, 와이프가 얘기하기로는 침대 사방을 다 돌아다닌다고 그러더라고요. 근데 이제 이거는 또 검사실에서 내가 막 붙이고 자잖아요. 그러니까
보니까 옆으로 하기도 좀 불편하기도 하죠. 요거는 아마 집에서 주무셨을 때는 뭐 조금 더 옆으로 더 돌아 누우실 수도 있을 것 같아요. 그리고 아까 제가 설명을 드리려고 했던 게 이건데, 저호흡이나 무호흡이 있으면 숨을 많이 덜 쉬는 거잖아요. 이 산소가 이제 우리 몸 안에서 돌아줘야 되는데 그게 확보가 안 되면 내가 자고 일어나도 굉장히 피곤하고 좀 그래요. 근데 지금 최저로 떨어지는 산소 포화도가 한 78% 정도까지 떨어지거든요. 업다운이 엄청 심하네요. 그렇죠. 많이 심하신 편이죠. 만약에 나중에 좀 시간이 지나서 이제 운명할 때 자다가서 갈 경우가 많네요. 그거는 글쎄요. 교통사고 아니면 자다가는 느낌으로. 아니 자다가 실질적으로 수면 무호흡 때문에 돌아가시는 분 있긴 있어요. 근데 저는 항상 꿈꿔왔던 게 내가 갈 때는 안 아프게 한 번에 가고 싶은데 자다가 그냥 교통사고가 하고 나서 어디지 여기? 천국인가 이렇게 죽고 싶었다는 생각을 많이 했어요. 내비둬도 되는 거네요. 이렇게 아니요. 미래를 위해서. 먼 미래를 위해서 내비두면 안 되죠. 관리를 안 하면은 심장이라던가 이런 데 결국 부하가 많이 됩니다. 심혈관계 질환을 잘 유발을 해요. 이런 것들이. 참 코골이를 많이 불편하셨잖아요. 코골이가 엄청 심하신 편이에요. 아까 4시간 50분 주무셨는데 네. 거의 4시간 15분 동안 코를 고셨어요. 그러니까 주무시는 내내 코골이가 있었던 겁니다. 같이 자는 사람이 좀 힘들 수 있죠. 코를 골다가 그렇죠. 하다가 이후에 이렇게 그냥 이게 되게 이것만 두고 봤을 땐 그렇죠. 괴로워하고 있는 거네요. 순간 고마워 선배해줘서. 네, 이거 문제가 있었네. 그럼 이제 고쳐주세요. 그래서 그러면 우리가 치료는 뭐 어떻게 하냐? 양압기 치료를 일반적으로 제일 많이 해요. 압력이 나오는 그런 기계라고 보시면 됩니다. 우리가 숨 쉬는 이 부위 자체가 좁아지고 이래서 압력으로 해서 좁아진 공간을 열어주는 거예요. 그래서 이런 것들을 쓰면은 무호흡이라던가 코골이라던가 뭐 이런 것들이 개선이 될 수 있죠. 얼마예요? 이게 얼마에 사야 되는 거예요? 보통은 구입은 요새 잘 안 하고요. 네. 대부분 병원에서 다 렌탈로 해서 쓰시고 네. 보통은 본인이 내는 돈 자체는 뭐 2만 원 안짝으로 내게 돼요. 네. 아니 그러니까 저 같은 사람 많아요. 저희 기타 치는 친구는 진짜 너무 심해요. 걔는 이래요 이게 이러는데 너 딴 데 가자. 이러는데 얘 데리고 와야 되거든요. 내가 봤을 때 저보다 필요한 게 네. 걔라고 생각하거든요. 이걸 빨리 고쳐야 돼요. 내가 봤을 때는 그래서 뭐 이거를 억지로 쓰시라 그거는 아니지만은 네. 그래도 아직까지는 제일 확실한 치료 방법이기 때문에 한번 뭐 내가 크게 불편하지 않는다라고 하면은 본인에 맞는 압력을 구해가지고 네. 지금 여기서 주는 게 아니라 구해야 돼요? 압력 검사를 한 번 더 하는 거죠. 똑같아요? 한 번 더. 압력 검사를 한다고 하면 그렇지 않고 나는 일단 그냥 써보겠다라고 그냥 하면 써볼게. 네. 그래서 얼마예요? 이게 궁금할 거예요 사람들이. 한 달에 4만 원. 수능 통과하면 한 달에 2만 원. 하셔야 되는데 여러분. 싸요. 그러니까 아까 수능 기간이라고 하는 게 90일 동안에 내가 트라이얼 기간이 주어지는 거예요. 네. 30일을 연속으로 써야 돼요. 그 30일 중에 3주 동안 쓰는 거를 갖다가 하루에 4시간 이상 사용을 해야지 수능이 통과되는 거예요. 수능 안 봤는데. 어쨌든 네. 수능 보겠습니다. 고생하셨습니다. 네, 고생했습니다. 네. 고생했습니다. 고생하셨습니다. 네. 감사합니다. 저희가 의사는 아니니까 중식이님 수면 문제를 조금 도움드릴 게 뭐가 있을까 보다가 하나 준비한 게 있어요. 베스트 슬리프. 수면 키트라는 게 있어요. 어디 이동하셔서 주무실 때 활용하실 수 있는 키트 준비해드렸습니다. 그럼 이거 조폭들 쓰는 거 아니에요? 잘 어울리는데요, 그래서? 아따 내가 오늘 미안한데 이렇게 수금하러 왔는지 몰라겠는데 많은 오늘 수금한 것이 유지 펜이요. 그리고 이것은 거울. 쓰면 안 돼요. 이거 좋아요. 그리고 비마개. 얘를 올려 가면 청소 때 주죠. 이건 뭐죠? 필로우 스프레이하고 자기 전에 베개에다가 뿌리고 아로마. 그리고 이것은 양말. 잘 쓰도록 하겠습니다. 감사합니다. 잘 쓰겠습니다. 어려운 단어가 너무 많아서 열심히 이게 맞냐고 확인을 하는데 확실히 무호흡이다. 뭐 일반인과 기준에서 벗어났다. 이 정도. 어느 정도 본인의 그 수면 문제에 대해서 인지는 좀 하시게 되신 계기가 있었죠? 어디 가서
얘기할 수 있는 부분이 아닐까. 그래서 속상했던 부분을 해결해 줄 수 있다면 해결하는 게 맞는 거고, 이게 좀 더 쉬웠으면 좋겠다. 이거 접근성이 검사를 하고 해결했더니 그럼 나도 중식이처럼 이거 해결하려고 노력해야지, 이렇게 되는 게 제일 중요한 것 같아요. 그 제가 느끼기에 굉장히 좀 중식님이 적극적으로 이 문제를 해결해보고자 하는 의지가 좀 보였던 것 같아요. 만약에 양압기를 했는데 안 고쳐지면은 그 양압기 장사하시는 분들이었다고 댓글 남기도록 하겠습니다. 저는 정말 투명한 사람이라서 여러분 믿을 수 있을 거예요. 안 좋으면은 진짜 끝까지 찾아가서 이런 사기꾼 집단이 있다고 그러도록 하겠습니다. 여러분 절 믿어주시고, 저 그럼 정말로 전화 와서 갈게요. 진짜 퇴장이에요. 안녕하세요. 네, 안녕히 계세요. 전화할게요.